ఈరోజు మా తమ్ముడికి ఫోన్ కొందామని వెళ్ళినాననమాట. వెళ్ళి ఫస్ట్ టిఫినే జేసినా. టిఫిన్ జేసి ఇక షాప్‌కయితే వెళ్ళి మేము కావాలనుకున్న ఫోన్ అయితే తీసుకున్నాం అనమాట. సో, ఆఫ్టర్‌నూన్ లంచ్ టైమ్ అయింది గదా! ఆకలేసిందని మళ్ళీ ఇంకొక షాప్‌కెళ్ళినా తినడానికని. సో, అక్కడ హోటల్‌లో చూడండి అసలకి ఆయిల్ బురద నీళ్ళ కన్నా ఇంకా ఘోరం అనమాట. బ్లాక్ కలర్‌కే సిగ్గొస్తదసల ఆ కలర్ జూస్తే. అంత ఘోరంగా ఉంది ఆ ఆయిల్ అయితే. దాంతో చేసినయి అనమాట ఇవన్నీ. అసలుకి ఆకలి చచ్చిపోయిందసలకి. ఇంగ తినకుండా ఇంటికొచ్చినా. ఇంటికొచ్చేసరికి మా మమ్మీ టయానికి బాదాం పాలు చేసి రెడీగా ఉంచిందనమాట. హమ్మయ్య! అనుకోని గ్లాస్ తాగేసిన. ఇక తాగేసిన తర్వాత చిన్నగా ఓపెన్ చేసిన. ఇక అందరూ ఎక్సైట్‌గా చూస్తున్నారనమాట. సో, నాకైతే బా నచ్చింది. మా తమ్ముడు వాడేది కాబట్టి వాడికి కూడా బానే అనిపించిందనమాట. సో, దీంతో తీసిన వీడియోస్, ఫోటోస్ ఉన్నాయి. అవి నేను రేపు వీడియోలో అప్‌లోడ్ చేస్తా. ఈ ప్రైస్ ఎంత ఉంటదో సరదాగా గెస్ చేసి కామెంట్ చేయండి. ఇక సౌండ్ ఎలా ఉంటుందా అని దానికోసం ఒక సాంగ్ పెట్టి అయితే ఇది విన్నామనమాట. సో, ఆ సాంగ్ మీరే వినండి ఎట్లా ఉందనేసి. సో, మీకు కూడా ఈ ఫోన్ నచ్చిందా లేదా అని కామెంట్ చేయండి. ఉంటా మరి.